인삼보다 좋은 겨울무. 여러분, 무 껍질 지저분하다고 다 벗겨버리셨죠? 어쩌죠? 무 껍질에는 속살보다 비타민이 2배나 많고 혈관에 좋은 영양소가 가득하다는데요. 그러면 무를 껍질째 드셔야 합니다. 그렇다면 생무를 먹을 수도 없고 우린 어떻게 먹어야 더 맛있고 쉽게 자주 먹을 수 있을까요? 한번 만들어두면 두고두고 먹을 수 있는 무꿀조청을 알려드리겠습니다. 깨끗이 씻은 무를 껍질째 가늘게 채 썰어주세요. 그래야 영양분이 잘 빠져나옵니다. 유리병에 담고 무가 잠길 정도로 꿀을 부어주세요. 꿀은 무의 진액을 끌어내 영양 흡수를 돕습니다. 이제 딱 하루만 따뜻한 방 안에 두세요. 냉장고에 바로 넣으면 즙이 잘 나오지 않습니다. 하루 뒤 무가 쪼글쪼글해지고 투명해지면 영양분이 다 빠져나온 겁니다. 이 즙과 건더기를 함께 따뜻한 물에 타서 드시면 됩니다. 그러면 천연 소화 성분이 속을 뚫어주고 매콤한 성분이 기관지를 보호해 기침을 가라앉힙니다. 주의할 점도 있습니다. 무는 성질이 차서 설사를 자주 하시는 분들은 생무보다 지금 알려드린 따뜻한 꿀차로 드시는 게 좋습니다. 꿀이 무의 찬 성질을 중화해줍니다. 하지만 평소 콩팥 관련 질환이 있는 분들은 무의 칼륨이 몸속에 너무 쌓이면 심장이 불규칙하게 뛰는 위험이 생길 수 있으니 하루 한 토막 정도로 적게 드시는 게 좋습니다. 그리고 당뇨가 있다면 하루 한 잔만 드세요. 오늘 알려드린 무꿀 조청으로 이번 겨울 속 편하고 목 편하게 보내시길 바랍니다. 넘치는 꿀팁으로 건강해지는 실버 헬스장 구독, 좋아요.